이렇게 게임 스코어만큼 장식품들을 준비해 주셨는데요. 그럼 이 장식으로 테리를 꾸며보도록 하겠습니다. 일단 우리 회사분들이 선물 봉지 안에 넣었어요. 여기부터 난관이 시작될 것으로 예상되어 옵니다. 점이었어 방금. Q&A로 넘어가도록 하겠습니다. 가장 기억에 남는 크리스마스가 있다면 뭉치 내 얼굴 봐야 되니까 내가 이거는 빼고 있을게. 이게 문제를 많이 맞춰도 좋은 게 아니었네. 안 넘어가지. 전 연말 연초 둘 다 싫어해요. 근데 분위기는 연말이 조금 더 좋은 것 같아. 연초는 갑자기 해야 할 게 365일이 생겨버렸잖아요. 근데 연말은 뭔가 이런 느낌이라서 연말이 조금 더 좋은 것 같아요. 이거를 미리 다 뜯어놔야겠어. 저는 굉장히 기억나는 캐롤이 몇 개 있는데 옛날에 학교에서 크리스마스 캐롤 이런 이벤트 행사 같은 게 있었어요. 그래서 부모님들 모셔놓고 학생들이 노래를 부르거든요. 그래서 외국인 학교였어가지고
할렐루야랑 Frosty the Snowman을 부른 게 기억이 납니다.